สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียงอีสานทุกท่านครับพี่น้อง อีพีนี้นะครับพาพี่พาน้อง FC ทุกท่านมาอยู่ที่ MB Farm ครับพี่น้อง อีพีนี้นะครับงัวงามเกรด A คือเก่าครับพี่น้อง สำหรับในเกรดลูกผสม สำหรับ FC ลูกข้าวเหนียวเสียงอีสานเฮา ผู้อยากได้งัวไปเลี้ยง มื้อนี้มีทั้งเบิด 4 โต เป็นงัวท้องทั้งเบิดทุกโตเด้อครับพี่น้อง เดี๋ยวมื้อนี้ทักทายกับหมอชุดหรือน้องชุด MB Farm จังหน่อยนะครับผม สวัสดีครับ ครับ สวัสดีครับ มื้อนี้ผมก็มีแม่ท้องหัวโล้นสี่แม่ครับผม แยกเพศทั้งเบิดทุกโตเลยครับ มีแยกเพศนอกสองโตครับ ครับผม มีแยกเพศนอก 2 โต 93% เด้อครับพี่น้อง ครับผม เอาแต่ว่าแยกเพศไทยอีก 2 โต ครับ มักแบบใดราคาใดพี่น้อง มื้อนี้รับรองถูกใจแน่นอน ครับ คุณภาพพ่อในท้อง ไผอยากได้แบบแยกเพศ มื้อนี้ตอบโจทย์ทุกโตครับพี่น้อง ครับ ที่เหลือก็เป็นเรื่องของพี่น้องว่างบประมาณถึงแม่ใดนะครับ เดี๋ยวมาเบิ่งตัวที่แรกกันเลยนะครับผม เดี๋ยวจังฟังเบอร์โทรเพิ่น แม่แรกลูกสาวพ่อใดครับ ลูกสาวโคโรนาเรดครับผม ตัวนี้ลูกสาวโคโรนาเรดนะครับผม ก็เป็นงัวนอกเด้อพี่น้อง โคโรนาเรดเป็น ครับ พ่อพันธุ์นำเชื้อนำเข้าจาก SG เพิ่นนำเข้ามาเมื่อหลายปีก่อน ซึ่งลูกเต้าเพิ่นก็ออกมาไซส์ใหญ่ขนาดนี้แล้วพี่น้อง สมชื่อครับ โคโรนาเรดนะครับ งัวแดงครับพี่น้อง สีแดงนะครับ สถานะตอนนี้เด้อครับ ท้องกับล็อกกี้เอลเมอร์ 391 แยกเพศนอก 5 เดือนครับ ครับผม ท้องกับล็อกกี้เอลเมอร์ 391 ครับ แยกเพศได้ 5 เดือนนะครับพี่น้อง แยกเพศ 93% นะครับ ย้ำอีกรอบหนึ่ง น้ำเชื้อเจ้าล็อกกี้เอลเมอร์ 391 น้ำเชื้อหลอดละ 7,000 ครับพี่น้อง 6-7,000 เลยนะครับ ถือว่าสุดคุ้ม ท้อง 5 เดือน เป็นท้องแรกเด้เนาะ ครับ สาวท้องแรก สาวท้องแรกครับพี่น้อง ตัวนี้สีแดงเข้มหนาลึกพี่น้อง ให้เบิ่งท้ายครับ เป็นวัวที่ท้ายใหญ่นะครับ เนี่ยสไตล์ลูกพ่อนอกเป็นจังซี่แหละพี่น้อง พ่อพันธุ์ที่เพิ่นคัดสรรมา นำเชื้อมาฮอดเมืองไทย ถือว่าเป็นคัดมาแล้วนะครับผม ทั้งเกรดของพ่อพันธุ์ที่นำเข้านำเชื้อ เบิ่งการทรงลูก สีแดงเข้มหนาลึกนะครับ ที่สำคัญในท้อง ใส่เนื้อของเจ้าล็อกกี้เอลเมอร์ 391 นะครับ เพิ่มความใหญ่ เพิ่มกระดูกเข้าไปอีกพี่น้อง เด็ดแน่นอน แม่แรก เปิดไว้หลายปานใดครับ 89,000 บาทครับ 89 พี่น้อง ลูกสาวโคโรนาเรดเด้อพี่น้อง งัวนอก ทั้งสายเด้อ สายบนสายล่างนะครับ เอาพ่อในท้องก็ใส่ล็อกกี้เอลเมอร์ 391 สนใจก็ทักหาน้องชุด เบอร์โทรเบอร์ใดก็ครับ เบอร์โทรติดต่อกับ 0646535175 ครับ ครับผม ไอดีไลน์กับ 0914928925 ครับผม เฟซบุ๊กกับภัทรโยธิน MB เป็นภาษาอังกฤษครับ ครับผม เอาส่วนสูงประกันให้พี่น้องร้อยเท่าไหร่ครับ 148 ครับ 148 เด้อครับพี่น้อง เอานะครับ จูงย่างให้เบิ่งจังหน่อยนะครับ ไปเดิน เอาเชื่องเด้อครับพี่น้อง ไปลูก สาวหน่อยตัวนี้ เบิ่งพี่น้อง นมลงแล้วนะครับ เอาสวยๆ ลูกสาวโคโรนาเรดครับพี่น้อง ประกันท้องให้พี่น้องเฮา หนาๆ ลึกๆ พี่น้องชอบก็ติดต่อมาได้ 80,000 กับอีก 9,000 บาทครับ 9,000 บาทครับพี่น้อง เดี๋ยวเบิ่งตัวที่ 2 ครับพี่น้องบัดนี้ เอาครับผม มาเบิ่งตัวที่ 2 ครับพี่น้อง ตัวที่ 2 แม่ใหญ่หนาลึกอีกหนึ่งตัว สำหรับผู้สนใจ ตัวนี้ท้องพ่อนอกหรือว่าท้องพ่อไทยครับผม ท้องพ่อไทยแยกเพศครับ ท้องพ่อในไทยแยกเพศนะครับ เจ้า ตัวนี้เป็นลูกสาวของทศพลครับ ทศพล YZ 116 เนาะ ท้องกับล็อกกี้แยกเพศครับ เจ้าล็อกกี้แยกเพศนะครับผม YZ ครับ 10/1 หรือ 10/0 นี่แหละครับ ผมจำบ่ผิดนะครับผม จำบ่แน่ใจคือกันนะครับ เจ้าล็อกกี้เป็นพ่อพันธุ์ของโชคนิรมิตฟาร์ม แบรนด์ ถือว่าเป็นอีกหนึ่งพ่อพันธุ์ประจำการอยู่กับโชคนิรมิตฟาร์ม มีน้ำเชื้อให้เกษตรกรเฮา แยกเพศ 75% เนาะ ครับ เอาจักเดือนแล้วในท้องเพิ่น 3 เดือนครับผม 3 เดือนแล้วครับพี่น้อง ประกันท้องให้ 3 เดือนเด้อครับ ส่วนสูง 100 เท่าไหร่ครับ 147 ครับผม 147 ได้ครับพี่น้อง ส่วนสูงเพิ่นเป็นลูกแรกเนาะ ครับ สาวท้องแรกครับ สาวท้องแรก หนาลึกครับพี่น้อง เบิ่งโบดดีนะครับ เปิดไว้หลายปานใดก็ครับ ตัวนี้เปิดไว้ 72,000 บาทครับ 70,000 กับอีก 2,000 บาท ครับ ท้องจักเดือนก็ครับ 3 เดือนครับผม 3 เดือนตรวจท้องเรียบร้อย พี่น้องว่าอยู่ฟาร์มนี่มาตรฐานเพิ่นเป็นแบบใด อยู่นี่เพิ่นมีเครื่องตรวจท้องเองเด้อครับพี่น้อง หลายท่านก็มีความกังวลว่าเอามาอยู่คอกแล้ว ย่านมันบ่ท้อง เลี้ยงจนฮอดมื้อคลอดบ่ท้อง บ่คลอดนะครับผม อยู่นี่ MB Farm ให้พี่น้องสบายใจได้ อยากจะมาเบิ่งตรวจ มาเบิ่งจอนำกันก็ได้ ครับ หรือเอาไปฮอดคอกแล้วเพิ่นเอาเครื่องตรวจไปนำมื้อไปส่ง ก็ไปตรวจอยู่หน้าคอกเบิ่งนำกันเลยก็ได้ครับพี่น้อง อันนี้คือให้พี่น้องสบายใจนะครับ นี่ครับ เงาหางใหญ่ๆ ใส่ส่ำฝ่ามือพี่น้องนะ ลูกสาวท้องแรก ครับผม นะครับ เป็นลูกสาวของ YZ 116 จากทศพล ท้องกับเจ้าล็อกกี้ ล็อกกี้ครับ แยกเพศ 75 เปอร์เซ็นต์ ครับผม เอา 3 เดือน นะครับผม เปิดไว้ที่ 72,000 บาทครับ 72,000 บาท เบิ่งตัวจริงในบ้านใดก็ครับ บ้านเก่าน้อย ตำบลแคน อำเภอวาปีปทุม จังหวัดมหาสารคามครับผม ครับผม เอานะครับ ตัวที่สองผ่านไป ต่อไปเป็นตัวที่สาม ตัวนี้กะสาวท้องแรกคือกันเนาะ แม่นครับ เอาสีเข้มบ่ต่างจากตัวแรกเลยครับพี่น้อง เหลี่ยมตัวดี นี่ครับ อกใหญ่ไหล่กว้าง โหนกตั้งจับดีครับพี่น้องนะครับ โหนกจับดี เอาลำตัว เหลี่ยมตัวบ้านเฮาเอิ้นเหลี่ยมตัวดีแหละพี่น้องนะครับ ภาษาบ้านเฮาเหลี่ยมตัวดี ส่วนสูงแม่นี่ร้อยเท่าไรครับ 140 ครับผม 140 ลูกสาวพ่อใดครับตัวนี้ ลูกสาว KF68 ลูกสาวกาเล็ต KF68 เป็นงัวแม่สาวเพิ่งติดท้อง ครับ ท้องจักเดือนแล้วครับตอนนี้ ท้องวีโก้แยกเพศ 3 เดือนครับ วีโก้นะครับ ของโชคเนรมิตฟาร์มคือกันครับพี่น้อง ครับ เจ้าวีโก้ 2 ล้านแยกเพศ 75 เปอร์เซ็นต์ ตรวจท้องเรียบร้อย ครับ จักเดือนครับในท้อง 3 เดือนครับผม 3 เดือนนะครับ เบิ่งหน้าเขาเพิ่นจักหน่อยพี่น้อง เหลี่ยมโต ถือว่าเป็นเรื่องเม็ดสีเนาะ ครับ นะครับ ตัวนี้ได้เก็บเม็ดสี พัวหางกะยาวล่ามลึกดี เป็นงัวแม่สาวท้องแรกครับพี่น้อง ปกติก็ท้องสามพุ้นละพี่น้อง การเจริญเติบโตถึงจะนะครับ เริ่มจะสุดนะครับผม ก็ท้องสาม ตัวนี้ก็ 140 บวกเนาะ ส่วนสูง 140 บวกครับ เอาหลายปานใดครับ เปิดไว้ 66,000 บาทครับ 66,000 ราคานี่ ต่อรอง ต่อรองได้ รถส่งมีแบบ VIP เด้อพี่น้อง บ่ต้องกังวล ครับ หลายท่านว่าย่านขนอัดแหง่กันมา บ่ต้องกังวลพี่น้อง ฮอดหน้าคอกหน้าฟาร์มเฮาส่งกันแบบ VIP แน่นอนนะครับ งัวทุกโตผ่านการดูแลนะครับ บำรุงอย่างดี สังเกตเบิ่งสะอาดสะอ้านทุกโตนะครับ งัวของเพิ่นเนื้อเต็มโครงทุกโต ถือว่าเป็นการดูแลเลี้ยงดูที่ใส่ใจนะครับ ทุกรายละเอียดในการเลี้ยงดูงัวของเพิ่น ในเกรดแม่บอกแม่พันธุ์ครับพี่น้องนะครับผม เอาโตสุดท้าย เดี๋ยวมาเบิ่งไซส์ใหญ่นะครับ หลายท่านว่าขอใหญ่ๆ บิ๊กๆ กว่านี้มีบ่นะครับ เก็บไว้ให้พี่ให้น้องเฮาเบิ่งเป็นโตสุดท้ายครับพี่น้องนะครับผม อีกหนึ่งแม่นะครับ เป็นงัวแม่สาวเลยเนาะ ครับ สาวท้องแรกครับ สาวท้องแรกครับพี่น้อง ตัวนี้ ลูกสาวพ่อใดครับ ลูกสาวเลดชิปตัวนี้ครับ ลูกสาวเลดชิป ครับ โอ้ย พี่น้องมักแล้วครับพี่น้อง แค่สายพันธุกรรมพ่อเพิ่นนี่ก็สุดแล้ว เลดชิป ครับ นะครับ เป็นพ่อพันธุ์นอกนำเข้า 16 แกรนด์แชมป์จากอเมริกา นั่นคือสายของพ่อเพิ่นครับพี่น้อง เจ้าเลดชิป ก็ถือว่าเป็นพ่อพันธุ์นอกนำเข้าในยุคแรกๆ ของบ้านเฮาที่มีการนำเข้างัวนอกมา ก็ถือว่ากระแสตอบรับเป็นอย่างดี การส่งลูกนะครับ บ่ต้องห่วงครับ ก็ 16 แกรนด์แชมป์ พันธุกรรมดีแน่นอน แล้วก็คันบ่ดีในอเมริกาบ่ได้ติดแกรนด์แชมป์มาถึง 16 แกรนด์แชมป์นะครับ อันนี้คือสายพ่อ โตเพิ่นเองตอนนี้ก็สถานะตอนนี้คือติดท้องแล้วเนาะ ครับ ติดท้องครับ HK96 แยกเพศนอกอีกครับตัวนี้ HK966 ครับ แยกเพศนอกครับ ครับ พี่น้อง HK96 กับน้ำเชื้อหลอดละ 5-6,000 คือกันครับพี่น้อง แยกเพศ HK966 จากฟาร์ม HK เป็นพ่อพันธุ์ในท้องเพิ่นแยกเพศ 93 เปอร์เซ็นต์ จักเดือนครับในท้อง 3 เดือนครับผม 3 เดือน ตรวจท้องเรียบร้อยเนาะ ครับ ตรวจท้องเรียบร้อยครับ ตรวจท้องเรียบร้อยครับพี่น้อง เบิ่งท้าย หัวหางล่ามลึกดีครับพี่น้อง เบิ่ง อู้ เบิ่งหัว เบิ่งครับ อู้ หางงามเด้อพี่น้อง ครับ นี่ครับ หางสีน่ะยากเด้อพี่น้อง พัวหางงามๆ จังซี่นะครับ ท้ายใหญ่ เดี๋ยวนิสัยเชื่องดี ลำยาว ท้ายใหญ่ ประกันส่วนสูงให้พี่น้องเฮาร้อยเท่าใดก็ครับ 158 ครับ 158 เด้อพี่น้อง ประกันให้ 158 เรื่องส่วนสูง เอาเจ้าเลดชิปนะครับ เป็นพ่อพันธุ์แยกเพศเด้อครับพี่น้อง ตัวนี้แยกเพศสุดคุ้ม ราคานะครับ เปิดไว้หลายปานใดครับผม 99,000 บาทครับ 90,000 กับอีก 9,000 บาทครับพี่น้อง ลงเลขสวยๆ เลย 99 ครับพี่น้อง ผู้สนใจอยากจะได้พันธุกรรมระดับโลกนะครับ บ่ต้องห่วงนะครับ แม่นี่ราคาจับต้องได้ สมัยแต่กี้ ผมบอกเลยว่า คันพี่น้องสิซื้อ 150,000 เจ้าของเก่าเพิ่นว่าบ่อยากจะขายพุ้นละพี่น้อง ครับ นะครับ ในเกรดนี่ ฉีดงาม เอานะครับ ฉีดก็ดีนะครับ ลูกเดิน สวยดีทุกโตครับพี่น้อง สังเกตเบิ่งน้องชูดคัดงัวมา ลำโตดี สุดคุ้มแบบนี้ครับพี่น้องนะครับ ผมมาเอาไปเลี้ยงครับ สวยๆ แบบนี้ อยากให้พี่ให้น้องเฮาได้ของดีไปเลี้ยง มื้อนี้เฮามาเป็นสื่อกลาง เอาบ่ว่าจะเป็นแม่ที่อยู่ในกล้องตอนนี้ ลูกเลดชิปครับพี่น้อง 158 ส่วนสูง ท้องกับ HK966 แยกเพศ 93 เปอร์เซ็นต์เด้อพี่น้องนะครับ ใหญ่หนาลึกต้องตัวนี้นะครับ ไผมักงัวใหญ่งัวงามที่ MB Farm มื้อนี้มีให้เบิ่ง ของดีที่ช่องลูกข้าวเหนียวเสียงอีสานเฮา หรือมักแบบนะครับ แต่ต้นคลิปสีแดงเข้มๆ ลูกโคโรนาเรด ท้องแยกเพศ ล็อกกี้อัลเมอร์ 391 หรือมักโตนะครับผม ลูกนะครับ 116 ครับพี่น้อง ทศพลกับท้องคือกันครับพี่น้อง แยกเพศ 3 เปอร์เซ็นต์นะครับผม ก็สำหรับผู้สนใจก็ทักหาน้องชุดมาได้เนาะ น้องชุดเนาะ ครับผม ช่องทางติดต่อน้องชุดเบอร์ใดก็ครับ 0646535175 ไอดีไลน์ 0914928925 เฟซบุ๊ก ภัทรโยธิน MB เป็นภาษาอังกฤษครับผม ครับผม เอา เอฟซีทางเมืองนอกอยากได้งัวงามๆ ไปให้พี่ให้น้องเฮาเลี้ยงไว้ท่า พอได้เป็นมูลนะครับผม หาเงินไว้ได้หลายนะครับผม ได้มาแล้วเฮา ผมว่าสร้างมูลค่า ซื้องัวไปเลี้ยง รับรองมีกำไรไปหน้าแน่นอนนะครับผม ราคาว่ากันแต่ละโตพี่น้องมาต่อรองเอา ครับ นะครับ อยากมาชมตัวจริงกับบ้านใดก็ครับผม บ้านเก่าน้อย ตำบลแคน อำเภอวาปีปทุม จังหวัดมหาสารคามครับ ครับผม ถ้าบ่แน่ใจ โทรมาเบิ่งตัวจริงก่อนก็ได้ ครับ นะครับ โทรเช็คก่อนเด้อพี่น้องว่าเพิ่นขายไปนะครับ ผมลงคลิปไปแล้วนะครับ มักงัวดีงัวงามที่ช่องลูกข้าวเหนียวสายอีสาน ฝากไว้ เอฟซี เอ็มบี ฟาร์ม ฝากกดไลค์กดแชร์ด้วยพี่น้อง จากลาพี่น้องไปส่ำนี้แหละครับผม ขอบคุณน้องชู ขอบคุณทีมงานครับผม สวัสดีครับ ขอบคุณครับ